อาหารเช้าพี่น้อง เสร็จแล้วเนาะ อ่อมหมูใส่หมากฟักเนาะ ตื่นมาแต่เช้ามาเฮ็ดเด้อพี่น้อง แล้วแล้วนี่ สิกินตอนเช้า ตอนเที่ยงเนาะ ไปเฮ็ดงาน ตึกมาแต่เช้าอะ ผักบัว แล้วก็ผักอีตู่เนาะ เรียบร้อย หอมหุ่นพี่น้องเอ้ย ตาแซ่บ มาเด้อพี่น้อง อาหารเช้าเฮามื้อนี้ ผิดพลาดประการใดขอโทษขออภัยนำท่านผู้รับชมคลิปเนาะ นี่ ส่วนใหญ่จะถ่ายแต่เมนูอาหารลงเนาะ เพราะว่าเฮ็ดอยู่เฮ็ดกินเนาะ บ่มีคอนเทนต์ก็คิดแต่นี่เนาะ มันเป็นตา อะไรเป็นตาแซ่บ เป็นตากินก็ถ่ายสู่กันเบิ่งเนาะพี่น้อง นี่ครับ ฝากกดไลค์ด้วยพี่น้องเด้อ เป็นกำลังใจให้บ่าวแดงตลาดน้อยนะครับ